দেশর মাঝে কত পাগলামি, সবে জানো নি, দেশর মাঝে কত পাগলামি। আইজ বউত দিন পরে হাফিজ সাবর লগে, হ্যাঁ, কোরাস অইছে, কিতা কইন? জি। বউত দিন পরে। আমরার যেহেতু এখন বর্তমানে সামনে ঈদ, আর হাফিজ সাব, এই ঈদ উপলক্ষে যে কত নাফরমানি বাড়ে, জি, একমাত্র আল্লাহ তাআলা জানেন। অবশ্যই। ফাকানির নামে, ঈদর খুশি করার নামে মানষে নাফরমানির একবারে সীমা ছাড়ি দিন আর কি। আপনে যে কুনু জাগাত আপনে ফাকানির লাগি যদি হাফিজ সাব রওয়ানা দেইন, তাইলে আপনে গিয়া সামাজিক অবস্থা পাইতা নায়, পরিবেশটা একবারে পুরা অসামাজিক অই যায়। জি, জি। এরপরে ইখান তো অইলো গিয়া জাগাত স্পটর কথা, যাউক আমরা ইখানো কিমান গেলাম না। রাস্তাঘাটো বারইলেও দেখা যায়, ঈদর বাদর দিনও দেখবা, গাড়ি অকল যার সিধা দুম দুমাইয়া গান বাজাইয়া, গাড়িত স্পিকার খালি ভরি গেছে, স্পিকার দি গাড়ি ভরা, অতটা স্পিকার তারা ব্যবহার করে আর গুরুম গুরুম ডাকাইয়া ডাকাইয়া অইলো গিয়া যার। যদি জিকাইন বুলে তারা কই যার, কইবো হ জাফলং যার, আর নাইলে শ্রীমঙ্গল যার, আর নাইলে সাদা পাত্তর, ভোলাগঞ্জ তার যার। বুঝউক্কা, অউ গান বাজাইয়া। মানষর ভিতরে আল্লাহর এই ডরটা নাই যে আল্লাহ তাআলায় আমরারে খুশি রাখার লাগিয়া এই ঈদটা দিছইন, তে আমরা তো কমপক্ষে আল্লাহ তাআলারে খুশি করতাম। অবশ্যই। আল্লাহরে খুশি করতে অইলে এইরকম করিয়া তো খুশি করা যাইতো নায়। এই দিনর কিছু আমল আছে, অউ আমলগুলা যদি করা অয়, তাইলে তো আল্লাহ খুশি অইবা। অবশ্যই। মানষে এগুলা বুঝে না। আমি আপনারারে ইয়র লাগি আগেও আপনারা হয়তো জানইন, দুই লাইন আমি হাফিজ সাবর লগে, ইনশাআল্লাহ হাফিজ সাব আমার লগে শরিক থাকবা, অউ বিষয় লগে দুই চাইর লাইন কই। দেশর মাঝে কত পাগলামি, সবে জানো নি, দেশর মাঝে কত পাগলামি, দেশর মাঝে কত পাগলামি, সবে জানো নি, দেশর মাঝে কত পাগলামি। ইতা দেখিয়া রে ভাই আনা মাতি থাকার উপায় আছে নি? ইতা দেখিয়া রে ভাই আনা মাতি থাকার উপায় আছে নি? দেশর মাঝে কত পাগলামি, সবে জানো নি, দেশর মাঝে কত পাগলামি। ঈদর ফাকানিত যাইবা ফিকা ফেখান গাঞ্জিয়া, স্পিকার দি জুরে জুরে ডিজে গান বাজাইয়া। ঈদর ফাকানিত যাইবা ফিকা ফেখান গাঞ্জিয়া, স্পিকার দি জুরে জুরে ডিজে গান বাজাইয়া। লাড়িত খালি গল্লা দিয়া হিকাইলিতো ফাকানি। লাড়িত খালি গল্লা দিয়া হিকাইলিতো ফাকানি। দেশর মাঝে কত পাগলামি, সবে জানো নি, দেশর মাঝে কত পাগলামি। ইতা দেখিয়া রে ভাই আনা মাতি থাকার উপায় আছে নি? ইতা দেখিয়া রে ভাই আনা মাতি থাকার উপায় আছে নি? দেশর মাঝে কত পাগলামি, সবে জানো নি, দেশর মাঝে কত পাগলামি। আইজ বউত দিন পরে হাফিজ সাবর লগে, হ্যাঁ, কোরাস অইছে, কিতা কইন? জি। বউত দিন পরে। আল্লাহ তাআলায় হাফিজ সাবরে কবুল করউক্কা, আমরার এই কথাগুলা কবুল করউক্কা, আমিন। আমিন।